皆さんおはようございます。おはようございます。本日八千代のりキリスト教会に来られたお一人お一人を主の皆によって賛美します。素晴らしい、舞も主によって捧げられたことをありがとうございます。一言短く、お祈りして始めたいと思います。お祈りします。ハレルヤ、愛する天の神様、今日私たち一人一人をこの場に導いてきてくださり、そして私たちが文化も背景もしゃべる言葉も違う中で、しかし同じ主を見上げて礼拝できるこの幸いをありがとうございます。主よ、どうぞこの礼拝をあなたがふさわしく受け取ってくださいますように、私たちの罪を告白し、そしてあなたへの愛を告白し、もう一度主に対する献身を新たにする時となりますように、どうぞ助けていてください。この礼拝のうちにあなたの御顔が望まれて、栄光が望まれますように、愛するイエス様の皆によってお祈りします。アーメン。それでは皆さんお立ちください。今日は日韓合同礼拝ですので、日本語と韓国語で、歌いますけれども、皆さんお好きな言語で、賛美をしていきましょう。主だけが頼れるお方、我が力に頼らずに、ただ一つ主の真理に生きろ。主は我が力、主は我が주를
가진 그 진리를 이기는 주와 같이 가라 주와 같이 가라 주와 같이 가라 영원히 주를 지지하리 주와 같이 가라 주와 같이 가라 주와 같이 가라 영원히 주를 의지하리 주와 같이 가라 주와 같이 가라 주와 같이 가라 또한 이 주로 지지요 주와 같이 가라 주와 같이 가라 주와 같이 가라 또한 이 주로 지지요 또한 이我が力である主に心から賛美を捧げます。ハレルヤ。アーメン。アーメン。続けて賛美をします。どうぞご着席ください。愛す
같이
お祈りします。愛する天の父なる神様、偉大で尊く憐れみと真実に満ちたあなたの皆を心から賛美いたします。あなたの道からは計り知れず、あなたの愛は私たちの思いを超え、高く深く永遠に変わることがありません。私たちはその偉大な皆を褒めたたえ、あなたにのみ栄光を期します。主よ、私たちは今週も多くの罪と弱さの中にあって、心においても行動においてもあなたの御心を離れたことを認めます。傲慢や信仰、利己心、愛の欠如、悔い改めます。どうかイエス・キリストの十字架を見上げつつ、心から悔い改めるものとならせてください。そして、御子イエス・キリストの愛に根ざし、その愛を持って生き、愛を持って仕え、愛を持って語り、愛を持って忍耐するものと整えてください。本日は SNS 青年部とイスンホ伝道師が礼拝に仕えてくださいます。日韓の兄弟姉妹が心を一つにして、こうして合同で礼拝を捧げられる恵みを感謝いたします。国や文化を超えて、キリストにある一つの体として御前に集うことができるこの礼拝が、あなたの御心にかなう礼拝となりますようにお祈りします。主よ、今月、八千代おんどり教会に与えられているすべての働きを覚えて祈ります。韓国フェス、青年ラブソナタ、パップスキャンプ、その一つ一つが人間の計画によるものではなく、御心にかなうものであり、そして聖霊の導きと神様のご計画の中で動かされますように、人の思いを超え、あなたの完全なご計画が成し遂げられますように。奉仕する兄弟姉妹に知恵と力と一致が与えられ、それを支える奉仕者一人一人に新しい力と喜びを与えてください。これらの働きを通して多くの人々がキリストに出会い、失われた魂が救われて、若い世代が立ち上がりますように祈ります。特に青年たちがこの夏、あなたのご臨在に出会い、人生の目的と証明を見出し、御国の器として立ち上がることができますようにお祈りします。この場に来ることができなかった兄弟姉妹のたちのことを覚えて祈ります。病のために礼拝に出席できなかった方々に、主の豊かな慰めと癒しがありますよ。そして彼らが孤独を感じることなく、あなたの臨在と教会の祈りによって支えられ、どこにいても主と共にある喜びを知ることができますよ。私たちが深い絶望、そして暗闇の中で陥っているとき、自分を打ち砕いてくださり、謙遜な思いを教えてくださったことを感謝いたします。唯一の光である主イエス・キリストを呼び求めて、どんな状況にあろうとも諦めず、主に向かって祈る私たちの祈りに応えてください。また私たちの日々の生活において、あなたが注いでくださる恵みと憐れみに心から感謝いたします。与えられる恵みによるものであること、そして健康、家族、教会、働き、学び、そして休息、すべてがあなたの慈しみと恵みによるものであることを覚えます。主よ、どうか私たちがこの恵みを無駄にすることなく、感謝と賛美を持って歩み、日々御言葉に生きるものとならせてください。この地にあって、教会があなたの光を輝かせ、地域に仕え、世代をつなぎ、主の愛を明かしする器として用いられますよ。御言葉を取り継がれる寸法伝道師を祝福してください。すべての栄光を主にお返しして、今も生きて働かれている主イエス・キリストのお名前によってお祈りいたします。アーメン。愛に強し
SNS チームの皆さんありがとうございました。今日 SNS 青年部と連合礼拝に来られたお一人お一人を主の皆によって歓迎いたします。今お立ちになってお互いを祝福し合いましょう。続いて聖書朗読に移ります。本日の聖書箇所はルカの福音書15章11節から20節です。それぞれの言語で皆さんご一緒にお読みしましょう。またこう話された。ある人に二人あった。弟が父に、お父さん、私に財産の分け前をくださいと言った。それで父は寝台を二人に分けてやった。それから幾日も経たぬうちに弟は何もかもまとめて遠い国に旅立った。そしてそこで放蕩して湯水のように財産を使ってしまった。何もかも使い果たした後でその国に大きな飢饉が起こり、彼は食べるものにも困り始めた。それでその国のある人のもとに身を寄せたところ、その人は彼を畑にやって豚の世話をさせた。彼は豚の食べるイナゴ豆で腹を満たしたいほどであったが、誰一人彼に与えようとはしなかった。しかし我に帰った時、彼はこう言った。父のところにはパンの有り余っている雇い人が大勢いるではないか。それなのに私はここで飢え死にそうだ。立って父のところに行ってこう言おう。お父さん、私は天に対して罪を犯し、またあなたの前に罪を犯しました。もう私はあなたの子と呼ばれる資格はありません。雇い人の一人にしてください。こうして彼は立ち上がって自分の父のもとに行った。ところがまだ家までは遠かったのに、父親は彼を見つけ、かわいそうに思い、走り寄って彼を抱き、口づけした。今日のメッセージは、神が走り寄ってくるという題名で、イエスンホ伝道師にしていただきます。안녕하세요. 안서연입니다. 특별할 게 없는 평범한 제가 간증을 한다는 것이 조금 부끄럽지만 저를 만나주신 하나님을 여러분 앞에 소개하고자 이 자리에 섰습니다. おはようございます。名前はアン・ソヨンと申します。取り柄のない私ですけれども、今日このように証しをすることができたことを大変光栄に思います。私に出会ってくださった神様について皆さんにお話ししたいと思います。 제 이야기가 누구에겐 위로가 되고 다시 일어서는 소망이 되길 바랍니다. 恥ずかしいのですが、私の話が誰かには慰めとなり、またもう一度立ち上がろうというその希望になることを願いつつ申し上げます。 저희 아버지는 직업군이셨습니다. 父は軍に服務していました。軍人でした。 직업 특성상 2년에 한 번씩 이사를 다니게 되며 병든 친구들과 헤어짐을 반복했고 점점 친구 관계를 필요할 때만 사귀면 된다고 생각했습니다.
職業から2年に一度は必ず転勤をしなければならないので、引っ越しが多くで、親しみ馴染んでた友達との別れというものが繰り返されるうちに、だんだん、友達関係なんていうのは自分が必要な時に付き合えばいいやというふうに思うようになりました。 그리고 세상적으로 인정받고자 하는 마음이 커졌고 무엇이든 제 뜻대로 할 수 있다고 여기며 교만하게 자랐습니다. だからか、世の中的に認められればいいっていうふうな心だけが大きくなって、何でも自分の思い通りに考えながら傲慢な感じで育ったと思います。 하지만 제 삶을 완전 바꾼 사건이 찾아왔습니다. ただ自分の人生を完全にひっくり返すような出来事が訪れます。 제가 사랑하는 언니가 28살에 유방암 3기 판정을 받았습니다. 하늘이 무너져 내리는 것 같았습니다. 한 번도 제 계획에 없었던 일이었기에 현실을 받아들이기가 어려웠습니다. 私が最も愛する姉が28歳の時に乳がん3期の判定を受けました。晴天の霹靂のようでした。一度も自分の人生の計画の中には想像できなかったことなので、現実を受け入れることがとてもできませんでした。 그때 중학생 때 친구를 사귀려고 갔던 교회가 생각이 났습니다. その時、中学生の時に友達作ろうと思って教会に行ってたなということを思い出しました。 설교나 성경 내용은 하나도 기억이 나지 않았지만 왠지 그곳에 가야겠다는 마음이 들었습니다. 혹시 하나님께서 기적처럼 언니를 낫게 해주실까 기대하며 기도했지만 그런 일은 일어나지 않았습니다. 当時何を聞いたのか、祈りはどうだったのか、聖書の中身などは一度一つも覚えていませんけれども、なぜかそこに行こうというような気持ちになりました。もしかして神様が奇跡のように姉のことを治してくれるかもしれないという期待があったからです。しかし何事も起きませんでした。 초조해진 저는 어떻게 하면 주님께 복을 받아 우리 언니가 나을 수 있을까 하는 기복적인 신앙에 매달렸습니다. 焦りに追われ、私はどうしたら主に祝福を受け、姉が治ることになるだろうかということで、ご利益的な祈りをこの神様に祈ったと思います。 그러던 중 하나님을 알려면 성경을 읽어야 되겠다라는 생각을 했습니다. そのうち、やっぱり神を知るためには聖書を読まなければいけないというようなことを思いつきました。 처음엔 이해가 되지 않았지만 매일 읽었습니다. 6개월쯤 지난 날 지하철에서 말씀을 읽는데 마음이 아려오면서 눈물이 쏟아졌습니다. 最初は全く理解できませんでした。でも毎日読み続けました。6ヶ月ほど経った頃です。ある日、地下鉄で御言葉を読んでいましたら、胸が締め付けられながら、でも涙が。 그 순간 성경의 말씀이 믿어지기 시작했습니다. 하나님이 제게 믿음을 주시고 구원의 은혜를 주심에 너무 감사했습니다. その瞬間、聖書の御言葉が信じられました。そして神様が私に信仰を与え、その救いの恵みを与えられたということに気がつきました。感謝しました。 하지만 감사에도 불구하고 언니의 병세는 점점 악화되었고 저는 지쳐갔습니다. 내가 이렇게 기도하는데 왜 내 기도를 들어주지 않을까? 하나님이 원망스러웠습니다. しかし感謝な気持ちがあったにもかかわらず、姉の病気はどんどん悪くなっていきました。私はだんだん疲れました。こんなに祈っているのに、なんで私の祈りを聞いてくださらないんだろう。神様が恨みたく、神を恨むことになりました。 한국의 유명한 신유 집회와 기도원에 제 욕심으로 힘들어하는 언니를 끌고 다녔지만 병은 낫지 않았고 하나님은 나의 고통에 침묵하시는 것처럼 느껴졌습니다. 韓国で有名な癒しの集会という集会、また祈祷院には自分の思いによってお姉ちゃんを引きずり回しました。でも病気は治りませんでしたし、神様は私の苦しみに沈黙しているかのように思われました。 그렇게 언니는 10년 동안 암과 싸웠습니다. 그 시간은 너무 고통스러웠지만 하나님은 다양한 방면으로 저를 위로해 주셨습니다. その時間は
10年かかりました。お姉ちゃんは10年間がんと戦ってきました。その時間とても苦しかったと思います。でも神様はいろんな方面で私自身を慰めてくださいました。 교회 집사님들이 언니를 위해 기도하며 신방해 주셨고 권사님들은 어머니 같은 마음으로 저희 부모님의 마음을 열어주셨습니다. 教会の執事さんたちはお姉ちゃんのために毎日家に訪ねてきてくれてお祈りしてくれましたし、長老様的なそのお母さんたちのそのおばあちゃんたちはお母さんのような気持ちでやはり私たちの親にいつも寄り添ってくださいました。そして青年部でもそうでした。 언니는 2021년 9월 하나님의 품으로 먼저 떠났습니다. お姉ちゃんは2021年9月神様のもとに旅立ちました。 왜 이렇게 오랜 고통 끝에 언니가 떠나야 했는지, 왜 저의 기도는 응답이 되지 않았는지 이해할 수 없어 방황했지만 결국 저를 붙잡아 준 건 교회 공동체였습니다. なぜこんなに長い苦しみの末お姉ちゃんが天に召されたのか、また私の祈りはなぜ答えられなかったのか、私は理解できずさまよいました。けれども私をしっかり捉えてくれたのはやはり教会の共同体です。 그 기도와 사랑이 저를 버티게 해주었습니다. 共同体の祈りと愛が私を支えてくれました。 언니와 헤어진 시간이 꽤 흘렀지만 그 부재는 여전히 큽니다. お姉ちゃんとお別れをした後、時間がかなり経ってますけれども、彼女のいない悲しみはやはりまだ大きいものがあります。 저는 매일 죽음을 묵상하며 하나님께 물었습니다. 私は毎日死を黙想しながら神に聞きました。 하나님은 왜 고통과 상처를 허락하실까? 그때 하나님은 로마서 12장 15절 말씀을 깨닫게 해주셨습니다. 즐거워하는 자들과 함께 즐거워하고 우는 자들과 함께 울라. 神様はなぜ私たちに苦しみや心の傷を与えるのだろうか。その時神様はローマ人への手紙12章15節の御言葉を思い出させてくださいました。喜ぶ者と一緒に喜び、泣く者と一緒に泣きなさい。 이제는 저와 같은 아픔을 겪는 이들을 위로하고 함께 울어주는 것이 하나님이 원하시는 일이심을 알게 되었습니다. これからは自分と同じ苦しみ、痛みを経験している者たちを私が慰め、また共に泣いてあげることが神様が願っておられることなんだなということに気がつきました。 언니가 떠나기 전 마지막으로 제게 말했습니다. 나는 천국이 얼마나 좋은지 알기 때문에 두렵지 않아. 천국을 믿지 않으면 우리는 아무것도 아니야. 언니는 아픔 속에서도 천국을 소망하는 품을 꿈고 있었습니다. 姉は旅立つ前に最後に私にこう言いました。私は天国がどんなに素晴らしいところか知ってるから怖くないの。天国死んでなければ私たちには何にもないんじゃない。姉は苦しみの中でも天国の希望を抱いていたのです。 하나님은 이 땅의 것이 전부인지 알고 살고 있었던 저를 만나주셨고 언니를 통해 우상 숭배로 가득했던 가정을 변화시켜 주셨으며 무엇보다도 무조건적인 은혜로 저를 구원해 주셨습니다. 이것이 제 인생에서 가장 큰 감사입니다. 神様はこのようなものが全てだと思っていた私に出会ってくださいました。また病気のお姉ちゃんを通して偶像崇拝で満たされていた私たちの家庭を変えてくださいましたし、何よりも条件のない恵みによって私を救ってくださいました。これが私の人生における最も大きな感謝なことです。 여러분 중에 아픔의 터널을 지나고 계시는 분이 계시다면 우리를 성도로 불러주신 주님을 바라보길 소망합니다. 주님은 반드시 우리를 만나주시고 반드시 우리에게 또 다른 시작을 허락하십니다. 皆さんのうちにもしかしたら痛みがまたその苦しみのトンネルを通られる方はいらっしゃいませんか。私たちを信徒として召してくださった主を見上げましょう。それを私は願います。そして主は必ず私たちに会ってくださいます。そして私たちにまた違う新しいスタートを与えられる方です。
지금까지 제 간증을 들어주셔서 감사합니다. この証を聞いてくださって感謝します。アンソンヨン姉妹を通して、働かれた主の皆を賛美します. 안소영 자매님을 통해서 역사하신 하나님께 감사의 드리도록 하겠습니다. 今日は、SNS のですね、共同体と、一緒にする礼拝です. 오늘은 SNS 공동체와 우리가 함께 드리는 예배입니다. ブッチェチュンド見ましたよね。そしてまた素晴らしい賛美を見ましたけども、今、少しですね、そのチーム、この2月にもですね来てくれたチームですけれども、今回また来てくださって、そしてこれからは八千代塗り教会でですね、この SNS は兄弟姉妹としてですね、一つのつながりの共同体としてこれから共に進んでいく形でつながっています. 2월 달에도 한번 와주시고 하나님의 은혜를 많이 우리에게 베풀어 주셨는데 다시 한번 이렇게 오셔서 함께 교제하고 그리고 함께 예배를 드리고 우리가 간증도 드리고 함께 격려하는 그 시간 하나님께서 허락해 주셨습니다. 앞으로 SNS 공동체가 야치원 누리교회와 자매와 형제 그 관계가 되어서 우리가 하나의 선교의 도구로 우리가 나가기로 합니다. 오늘은 SNS 공동체 조금 소개부터 조금 다들 앞으로 한번 나와주시고요. 그리고 김장나 전도사님 통해서 소개를 조금 많이. 見たことある顔ですよね。한번 얼굴 보셨죠? 기억하시죠? 그 얼굴. 네, 안녕하세요. 저희는 SNS 청년부에서 온 야치오 아울리치 팀입니다. 저희 2월에 또 한번 왔었는데 저희가 이번에는 여름팀 또 다른 멤버분들과 함께 또 더 좋은 시간들과 또 더 은혜로운 시간들 보내기 위해서 저희가 방문했습니다. 2月にですね、一度来ましたけど、また新しいこの夏のチームとしてですね、皆さんとの分かち合い、また恵みの時間をですね持つために、再び訪問することになりました。 네, 지난번과 또 이제 마찬가지로 저희도 이 야치오 온누리교회와 더 깊은 교제를 하기도 원하고요. 그리고 또 저희가 저희와의 또 이 관계를 통해서 또 일본과 한국의 연합을 통해서 또 이 일본의 또 더 넓은 이 선교지를 만들 수 있는 그런 계기들이 됐으면 좋겠습니다. もっとですね、本当に八千お塗り教会との関係を深めていく中で、日本選挙に向かってですね、私たちがその、働きをまた深めていきたいというふうに思っています。 오늘은 그 저희가 코리안 패스라는 그 행사를 이제 준비를 했고요. コリアンフェスですね、午後に私たちが今準備していますけども、 그리고 오늘뿐만이 아니고 수요일까지 또 이제 또 지역 교회들과 또 장애인 시설 방문해서 저희가 블레싱하는 시간들 준비되어 있습니다. 地域のですね教会の訪問、また、障害者施設の訪問、そしてまたロボ伝道の、計画があります。 저희의 방문은 비록 이제 짧은 방문이지만 이렇게 지속될 수 있는 사역들을 통해서 하나님이 또 이 일본 야치오 지역에 또 빛과 소금으로 또 우리들을 이렇게 사용하시는 그런 역사가 있기를 진심으로 기도합니다. 持続的なですね、持続的なこれからも働きを続けていくということで、地の塩、世の光としてのですね、その働きを私たちが続けていきたいというふうに願っております。
감사합니다. 일단 그 저희 한 명씩 소개를 하면 좋을 것 같은데요. 그 저는 팀장 방현준입니다. 잘 부탁드립니다. チーム長ですね、パクヒョンジュンさん。おはようございます。私の名前はチヌです。はじめまして、私の名前はイ・ヨンジュと申します。よろしくお願いします。はじめまして、私はキム・ヨンベンと申します。よろしくお願いします。はじめまして、私の名前はポランです。よろしくお願いします。はじめまして、私はキム・フィアです。よろしくお願いします。はじめまして、私はソヒョンです。よろしくお願いします。 안녕하세요. 한국에서 온 최혜람입니다. 잘 부탁드립니다. 안녕하세요. 한국에서 온 박은빈입니다. 잘 부탁드립니다. はじめまして、私の名前は명난ヒです。よろしくお願いします。 안녕하세요. 저는 서울 용산의 온누리교회에서 온 한상분입니다. 감사합니다. 감사합니다. 안녕하세요. 저는 오희령입니다. 만나서 반갑습니다. おはようございます。私はムンヌリと申します。ムンヌリは教会の名前と同じです。どうぞよろしくお願いします。はじめまして、イ・ミンギュと申します。よろしくお願いします。 안녕하세요. 김수진입니다. 잘 부탁드립니다. はじめまして、私はチェイ・ミンジンです。よろしくお願いします。 네, 저희 하루 종일 잘 부탁드립니다. 감사합니다. よろしくお願いします。それでは、イースの先生からですね、今日は神が走り寄ってくるという、題目で、説教したいと思い、聞きたいと思います。大きな拍手で皆さん。 반갑습니다. 저는 한국에서 온 이승호라고 합니다. お会いできて、感謝します。私は韓国から来ましたイ・スンホと、伝道師と申します。 다들 일본어로 자기소개를 하길래 皆さん日本語で、自己紹介を短くしてましたけども 약간 따돌림을 당한 것 같았습니다. 何かちょっとですね、震えてるようにも見えましたけども 이렇게 SNS 공동체가 야치오에서 예배드릴 수 있게 되어 SNS のですね、教会はこの八千代で礼拝ができるようにしてくださり 또한 이러한 기회를 주신 하나님과 교회와 목사님께 감사드립니다. このような機会を与えてくださった神様に感謝を捧げたいと思います。 근본 아울리치를 준비하면서 팀원들과 함께 마음에 품었던 말씀이 있습니다. このアウトリーチを準備しながらですね、チームの人たちとですね、分かち合った御言葉がありました。 바로 구약성경 에스겔 37장입니다. それはエゼキエルのですね、37章でした。 마른 뼈가 가득했던 골짜기 가운데 여호와의 말씀이 선포되자 乾いたですね、その骨がですね、満ちているその谷で神様の御言葉が宣言されるときに 그 마른 뼈들이 서로 연결되어 하나님의 큰 군대가 되었습니다. その時にですね、御言葉が宣言された時にその乾いた骨がですね、集まってそして神様の軍隊となっていきました。 말씀을 나누는 이 시간을 통해 우리 모두가 하나님의 군대로 준비되는 시간 되기를 소망합니다. 御言葉を聞く私たちがこの時間、神様の軍隊として備えられる時間になることを祝福します。 마른 뼈가 의미하는 것은 어떤 기대나 소망도 없는 것입니다. 乾いた骨がですね、その意味することは何の期待もですね、希望もないということです。 마른 뼈는 완벽한 죽음을 의미합니다. その乾いた骨というものは完全な死を意味します。 그래서 누구도 마른 뼈를 바라보면서 기대를 품는 사람은 없습니다. ですから誰もですね、その乾いた骨を見ながら何か期待する人はいません。 그런데 마른 뼈가 가득 모였던 그 골짜기에 여호와의 말씀이 선포되자
そのような乾いた骨が集まっている谷で神様の御言葉が宣言されるときに 뼈들이 맞춰지고 살아있는 여호와의 군대가 되었습니다. その時に骨がですね集められてそして生きている神の軍隊となったわけです。 어떻게 이런 일이 가능할 수 있었을까요? どうしてそのようなことが可能だったんでしょう。 예수님께서 요한복음 6장 63절을 통해 이렇게 말씀하십니다. そのような時に、イエス様はですねヨハネの福音書6章の63節を、で語られています。 함께 읽어볼까요? 共に読んでみましょう。 시작. 私があなた方に話した言葉は霊でありまた命です。 아멘. アーメン。 예수 그리스도의 말씀이 곧 생명이시기에 イエス・キリストのその御言葉は命ですから。 그리고 예수님께서 곧 하나님이시기에 イエス・キリストはそして神ですから。 그 말씀을 소유한 사람은 생명 その御言葉を所有する者は命。 그 생명의 근원 되신 하나님을 품게 되는 것입니다. その御言葉の命の根源である神様を抱くようになるわけです。 그러므로 여호와의 말씀을 품는 저희와 야치오 교회 성도님들을 통해 ですから神様の御言葉を抱く私たち一人一人と八千代のり教会が 이 일본 땅 가운데 여호와의 군대가 세워지기를 소망합니다. この日本の地において神様の軍隊が建てられていくことを願います。 저는 오늘 여러분들과 누가복음 15장의 말씀을 함께 나누고자 합니다. 私はですね今日ルカの福音書の15章を共に皆さんと見ていきたいと思います。 누가복음 15장은 우리를 향하신 하나님의 마음을 소개하는 말씀이죠. ルカの15章は神様のその心を私たちに紹介しています。 두 아들을 둔 한 명의 아버지가 있었습니다. 2人の息子がいる1人のお父さんがいました。 그런데 어느 날 둘째 아들이 아버지를 찾아오죠. そしてそのうちのですね2番目のその息子がですねお父さんのところに来たときに 그리고 이 아들이 당당하게 유산을 달라고 요청합니다. 大胆にですね遺産をくださいと言います。 유산이라는 것은 아버지가 죽은 후에 받게 되는 것이죠. 遺産とは何ですか。それは父親が死んだ時にいただくことができるものですね。 그런데 이 둘째 아들은 아버지가 살아 있는데도 불구하고 しかしこの次男はお父さんが生きているにもかかわらず 아버지께 유산을 달라고 한 것입니다. お父さんにですね遺産をくださいというふうに願うわけです。 이것은 아버지를 향한 모욕적인 행동과 마찬가지였습니다. それはお父さんに対するですね冒涜的なことです。 왜냐하면 살아있지만 죽은 것과 같이 여겼기 때문입니다. お父さん生きているんですけども死んだように扱ったからです。 이것이 바로 둘째 아들이 아버지에게 유산을 요구한 이유입니다. そのですね弟が遺産をお父さんに求めた理由です。 만약 우리의 자녀가 둘째 아들과 같은 행동을 보였다면 여러분들은 어떠시겠습니까? もし皆さんの子供たちがそのような次男のようなですねこの行動をしたらどうでしょう。 분노하겠죠. 怒るでしょう。 집에서 내쫓을 수도 있을 것 같습니다. その家からも出ていけとするかもしれません。 아니면 합당한 처벌을 내릴 수도 있겠죠. また適当ですねその罰を与えることも考えられます。 그런데 아들은 아버지의 유산을 받아 유유히 집을 떠납니다. しかしその次男はお父さんの遺産を受け取ってですね悠々自適にですね出ていきます。 아버지와 멀어질 수 있을 만큼 멀어진 둘째 아들은 お父さんからも離れることができるだけの限りを尽くして離れたその弟は 아버지께 받은 그 유산을 방탕하게 그리고 낭비하며 살기 시작했습니다. その遺産をですね本当にもう浪費してそして放蕩の湯水のように使います。 방탕하다는 것은 放蕩とは 자기 생각대로 자기 소견대로 행하는 것입니다. 自分の考えたように自分の思い通りにですねするということです。 자기 생각대로 살아가는 삶. 自分の思い通りに生きる生 우리는 活。 이러한 삶을 구약 성경 사사기를 통해서 보게 되죠. 私たちは旧約聖書の詩式を通してこのことを見ることができます。 사사기에 나오는 사람들은 어떤 사람들이었습니까? 詩式に紹介されている人物はどんな人物でしたか。 누구나 자기 생각이 그리고 감정이 옳다 여겼습니다. 自分の考え、自分の思いが正しいといつも思っている人たちです。 그러나 그 길은 하나님을 떠나는 길이었습니다. しかしそれは神を離れた道でした。 그런데 우리의 인생은 우리의 목적은 그러한 삶이 아닙니다. しかし私たちの人生は私たちの人生の目的はそのようなものではありません。 우리의 인생은 私たちの人生は 하나님을 영화롭게 하며 神様に栄光を返し 그분을 영원토록 즐거워하는 것입니다. そのお方を私たちは喜ぶということです。 그렇다면 즐거워한다라는 것은 어떤 의미일까요? 喜ぶとはどのような意味があるでしょう。 여러분 즐거워하는 것과 皆さん喜ぶことと 즐거워하기 위해 노력하는 것은 다른 것입니다. 喜ぶために努力をすることは違うことです。 이것을 쉽게 예를 들어 설명해 볼까요? それを簡単に話してみるならば 집에 엄마가 있을 때
母親が家にいる時ですね、 집안의 분위기가 환하다면 家の雰囲気が明るくなるならば、 그리고 아이들과 남편이 즐거워한다면 子供たちとその、お父さんがですね喜ぶならば、 그게 바로 즐거워하는 것이죠. それは本当に喜んでいることですね。 그런데 엄마가 しかしお母さんが、 집을 나가게 되면 家を出て行って、 집안의 분위기가 환해진다면 家の雰囲気明るくなったら、 그게 바로 즐거워하기 노력하는 것이죠. それは、喜ぶために努力している姿ですね。 누가복음 15장에 등장하는 둘째 아들은 ルカの15章に出てくるその2番目の息子は、 아버지를 즐거워하기보다 즐거워하기 노력했던 사람이었습니다. お父さんを喜ぶことよりもお父さんを喜ぶために努力をしたものです。 그래서 결국 아버지를 떠나 ですから結局お父さん離れてしまい、 방탕한 삶으로 아버지께 받은 유산을 모두 탕진하고 말았습니다. お父さんから受け取ったその、遺産を持ってですね、そして放蕩し湯水のように全部使い果たしました。 가진 돈이 떨어지자 무엇보다 둘째 아들을 힘들게 했던 것은 굶주림이었죠. 一番彼を苦しめたものはですね、飢えでした。 온갖 방법으로 허기진 배를 채우고자 했지만 쉽지 않았습니다. どんな方法でもですね満たそうとしましたけども満たすことはできませんでした。 그 굶주림이 극한으로 이르렀을 때 それがもうですね限界に達した時に、 그때 비로소 아들은 집을 생각합니다. その時になって、その次男は自分の家を考えるようになりました。 왜냐하면 아버지의 집은 なぜなら父親の家には 일꾼조차도 먹을 것이 풍부했던 곳이었기 때문입니다. そこで仕えているしもべたちもですね十分に食べるだけのものがあったからです。 그래서 아들은 아버지 집으로 돌아가기로 결정하죠. ですから息子はその次男は父親の家に帰ることを決心します。 이번에는 우리가 아들의 입장에서 한번 생각해 볼까요? 一度私たちはその息子の立場で考えてみたいと思います。 살아있는 아버지를 죽은 것으로 여겼던 그 아들이 生きているその父親を死んだかのように扱ったその息子は 집으로 돌아간다는 것이 결코 쉬운 일은 아니었을 것입니다. 家に帰るということは簡単なことではありませんでした。 잠깐 제 이야기를 들려드리겠습니다. 少し私自身のですね話をしたいと思いますけど、 제가 중학생 시절 私中学生の時に 아버지가 일하실 때 사용하던 오토바이가 집에 있었습니다. 父親がですね仕事のために使っていたオートバイが家にあったんですが、 한국에서도 일본과 마찬가지로 日本も韓国と同じように 중학생이 오토바이를 타는 것은 불법이지만 中学生がですねオートバイに乗ることは不法ですよね。 근데 그게 멋짐이라 생각해서 탔습니다. それはかっこいいと思ってですね乗ってみたわけです。 잘 탔습니다. よく乗りました。 그러던 어느 날 そのようにしたある日、 마당 한쪽에 아버지께서 일할 때 사용하기 위해 준비해놨던 유리가 있었는데 その庭のですね片隅にですね父親が仕事のために使うその大量のガラスがですねありました。 운전이 미숙하다 보니 하필이면 그 유리로 오토바이가 향했습니다. そしてまだ運転がですねその未熟だったがためにそのガラスにですね突っ込んでいきました。 정말 많은 유리가 깨졌습니다. 本当にたくさんのですねガラスがもう壊れてしまったわけですけども、 그때 순간적으로 저는 도망가야겠다. 이제 집을 떠나야겠다 생각했습니다. その瞬間に私は今こそもう家を出る時だ、ね、そのように思いました。 그런데 집을 나서고 1시간쯤 지났을 때 그때 깨달았습니다. しかし家を出てですね1時間ぐらいが経った時に悟りました。 갈 데가 없구나. 行くところはないわ。 그래서 결국 다시 집으로 돌아갈까 했지만 しかしですからですね家に帰るか考えたんですが 버려놨던 일이 있었기 때문에 쉽지 않았습니다. 起きたその事件があったのですね簡単に帰ることはできませんでした。 그러나 결국 날이 어둑해질 쯤 결국 집으로 돌아갔습니다. しかしだんだんですね日が暮れて家に結局帰るようになりました。 집의 문을 열고 들어갔을 때 家の門にですねもう入っていった時に 아버지께서 제게 뭐라 하실까 걱정됐습니다. 父親が何というかですね本当に心配しました。 혼을 내지는 않으실까? もう本当に怒られるんじゃないか。 유리값을 변상하라 하지 않으실까? そのもうガラスのもうですね弁償しろと。 근데 아버지께서 한마디 말씀을 하셨습니다. でもしかし父親は一言言いました。 괜찮다. 大丈夫だよ。 괜찮다. 大丈夫だ。 그게 아버지께서 제게 하셨던 말씀이었습니다. 父親が私にした言葉でした。 이런 아버지의 용서로 인해 そのような父親の許しによって 저는 지금도 그 집에 살고 있습니다. その許しによって今もその家に私は住んでいます。 근데 여러분, 皆さん、 둘째 아들의 마음도 이러하지 않았을까요?
2番目の息子もそのような心だったでしょう。 아들은 두려운 마음을 가지고 아버지의 집으로 향합니다. 恐れを持ってですね、父親の家に向かっていったわけです。 근데 그때 놀라운 일이 벌어지죠. その時に驚くべきことが起きました。 누군가 이 아들이 마을 입구쯤 도착했을 때 둘째 아들 향해 뛰어왔습니다. 誰かがですね、その村のその入り口にですね、息子が入っていた時に誰かが近づいてきました。 그 사람은 바로 이 둘째 아들의 아버지였습니다. それが 2番目のその息子の父親でした。 그리고 아버지는 누더기가 된 그 아들을 안아주셨죠. その息子をですね、抱いてくださったわけです。 이 장면을 바라봤을 때 その場面を見るならば、 우리는 사랑이라는 단어 외에는 설명할 것이 없다고 생각합니다. その場面を見るならば、私たちは愛という言葉以外には見つかりません。 그런데 저는 しかし私は 이 장면을 사랑으로 표현하기에는 뭔가 부족하지 않나 싶습니다. この愛という言葉だけでは不足ではないかと思うわけです。 왜냐하면 신명기 21장에서 이렇게 말씀하고 있기 때문입니다. なぜなら新明記のですね21章ではこのように言っているからです。 일본어로 먼저 읽어주시고 그 다음 저희가 한국어로 읽도록 하겠습니다. まず日本語で読んでですね、その後に韓国語で読んでみたいと思います。一緒に読みましょう。かたくなで逆らう子がおり、父の言うことも母の言うことも聞かず、父母に懲しめられても父母に従わないときは、その次がありますかね。19節も、その父と母は彼を町の門にいる町の長老たちのところへその子を連れて行き、町の長老たちに、私たちのこの息子はかたくなで逆らいます。私たちの言うことを聞きません。放蕩して大酒飲みですと言いなさい。町の人は皆彼を石で打ちなさい。彼は死ななければならない。あなた方のうちから悪を除き去りなさい。イスラエルが皆聞いて恐れるために。 이제 우리 한국어로 한번 같이 읽어볼까요? 한국어로 읽어보시죠. 시작. 사람에게 완악하고 패역한 아들이 있어 그의 아버지의 말이나 그 어머니의 말을 순종하지 아니하고 부모가 징계하여도 순종하지 아니하거든. 그의 부모가 그를 끌고 성문에 이르러 그 성읍 장로들에게 나아가서 그 성읍 장로들에게 말하기를 우리의 이 자식은 완악하고 패역하여 우리 말을 듣지 아니하고 방탕하며 술에 잠긴 자라 하면 그 성읍의 모든 사람들이 그를 돌로 쳐 죽일지니 이같이 내가 너희 중에서 악을 제하라. 그리하면 온 이스라엘이 듣고 두려워하리라. 아멘. 아멘. 하나님은 이스라엘의 정결함을 위해 神様はイスラエルの清さを保つために 부모를 향해 모욕하는 자녀를 죽게 하셨습니다. 両親に対してですね、その冒涜をするそのような息子に対しては死を選択するようにしました。 그래서 둘째 아들이 아버지의 집으로 오는 길에 ですから2番目の息子がですね、父の家に戻ってくるときに 마을 사람들을 마주치기라도 했다면 その村の人々からですね、石を投げられるんではないか、そのように考えて 그 아들은 마을 사람들이 던지는 돌에 맞아 죽을 수 있었습니다. そうです。村のですね、その人々から石を投げられてですね、死ぬこともあったわけです。 그래서 아버지는 ですから父親は 이 아들이 집을 나간 그날부터 その家をですね、息子が出たその時から 이 아들이 돌아오는 그날까지 家に帰ってくるその時まで 마을 입구를 보고 있었던 것이고 その村のその入り口をですね、いつも見ていました。 그리고 그 아들이 보이자 당장 뛰어왔던 것입니다. そして息子が見えたその瞬間にですね、走っていきました。 그리고 아버지가 아들을 안고 そして父親が息子を抱いて 마을 사람들에게 이렇게 외쳤겠죠. このように村の人々に叫びました。 이 아들을 내가 용서했으니 この息子を私が許したので 아들을 죽이려거든 이 아들을 품은 나부터 죽이십시오. この息子をもし殺したいならば、この息子を抱いている私から殺せ。 여러분 이분이 바로 우리가 믿는 하나님입니다. そのお方こそ私たちが信じる神であります。 패역한 아들을 안으시는 하나님. その逆らってですね、裏切って出ていったその息子を抱いてくださる神様。 마땅히 죽여도 될 아들을 품에 안고 그 아들을 죽이려면 나를 먼저 죽이라고 하는 하나님. 死んで当然であった、殺されて当然であったその息子をですね、抱いて私からまず殺せという神様。 이분이 바로 우리가 믿는 하나님. そのお方こそ私たちが信じる神であります。
예수님의 제자였던 사도 바울은 イエス・キリストの弟子であったパウロは 이러한 하나님의 사랑을 깨닫고 로마서에서 이렇게 말씀하죠. その愛を知ってローマ書でこのように言っています。 우리가 아직 연약할 때, 私たちがまだ弱かった時に、 우리가 아직 죄인이었을 때, まだ私たちが罪人であった時、 우리가 아직 원수 되었을 때, 私がまだ神の敵であった時に、 우리를 향한 사랑의 증거로 예수를 죽였더라. 私たちを愛するその愛の証拠としてイエス・キリストを殺されたと。 그러므로 사랑하는 여러분, 愛する皆さん、 우리가 하나님께 달려가기 전에 私たちが神に走っていくその前に、 하나님은 이미 우리에게 달려오고 계십니다. 神は私たちのところに走ってきてくださるお方です。 우리가 하나님의 품에 안기기 전에 私たちが神の懐に抱かれる前に、 하나님은 이미 우리를 자신의 품에 품어주셨습니다. すでに神はまず私たちを腕に抱いてくださる神であるということです。 우리가 우리의 삶 가운데 사랑받을 이유를 만들기 전에 私たちが、生きる上でですね、愛されるその条件を理由をですね、求めるその前に、 하나님은 이미 우리를 사랑하셨습니다. まず神は私たちを愛してくださったお方です。 그리고 그 사랑의 표현이 その愛の表現は 바로 아들 예수를 죽게 하는 것이었습니다. それは息子であるイエス・キリストを殺されたことであります。 이것이 성경이 말하는 하나님 사랑 예수님입니다. それが神の愛であり、そのお方であるイエス・キリストです。 제가 여러분들에게 한 가지만 도전하고 싶습니다. 皆さん一人一人に一つの挑戦を与えたいと思います。 누가 아버지 집에 그 마을 입구에 서시겠습니까? その誰がですね、その村のですね、その入り口に立つことができるでしょう。 누가 나를 향해 달려오시는 그 아버지를 마주하시겠습니까? 誰が父親のもとに走っていくその息子を妨げることができるでしょうか。 저는 이번 일본 방문이 첫 방문입니다. 私はこの日本の訪問がですね、日本に来るのが初めてであります。 그래서 사실 일본을 잘 알지 못하지만 日本についてですね、私はよく知りませんけども、 일본에 머무는 동안 일본 분들의 그 친절함에 감동했습니다. 日本にいる間ですね、その日本人のその真実な姿に感動しました。 근데 그 친절함 가운데 その親切の中に 여러분들에게로 외로움이나 공허함이 많다고 들었습니다. そのような日本人の中にも空虚な思いやまた虚しさというものを抱えているということを聞きました。 오늘 이 말씀을 통해 여러분 마음 가운데 今日この御言葉を通して皆さん一人一人のうちに 그리고 여러분을 향해 달려오고 계시는 皆さん一人一人に走ってこられる 그 하나님을 마주하시길 소망합니다. その神に出会うことを願います。 우리 함께 잠깐 기도하겠습니다. 少し共に祈りましょう。 사랑하는 하나님, 愛する神様、 우리를 위해 먼저 달려오신 사랑을 기억하게 하소서. 私たちにまず走ってきてくださるその神の愛を知ることができるように 우리도 다시 아버지 품으로 돌아갈 용기를 주시옵소서. 私たち一人一人も父なる神の身元に、立ち返るそのような勇気を与えてくださり 예수님의 이름으로 기도합니다. イエス・キリストの皆によってお祈りします。 아멘. アーメン。伝道師の御言葉に皆さん、感謝の拍手を捧げましょう。今日は連合礼拝の中でですね、共に、生産式を持っていきたいと思いますけれども、少し生産員の方が前に来て、くださればと思いますけれども、よろしくお願いします。 오늘의 SNS와 함께하는
손장 예식으로 드리겠습니다.最初に使徒信条を持って私たちが信仰告白を捧げたいと思います. 먼저 사도 신경으로 우리가 신앙 고백을 하시겠습니다. 각자의 언어로 고백을 하시겠습니다. それぞれの言葉でですね、共に告白をしていきたいと思います。我は天地の作り主、全能の地なる神を信ず。我はその一人子、我らの主イエス・キリストを信ず。主は聖霊において乙女マリアより生まれ、ポンテオ・ピラトのもとに苦しみを受け、十字架につけられ、死にて葬られ、神の右に座したまえり。賢より来たりて、生ける者と死にたる者とを裁きたまわ。我は聖霊を信ず、聖なる行動の教会、聖徒の交わり、罪の許し、体のよみがえり、とこしえの命を信ず。アメン。聖さん自らの信仰によってキリストを主と告白する者に与えられる恵みであります. 손자는 스스로의 믿음에 의해서 그리스도를 주로 고백하는 자에게 주어지는 은혜입니다. 먼저 우리가 방을 나누면서 찬양을 드리겠습니다. 방을 분파에 시나가라賛美を捧げていきたいと思います. 일본을 다시 한번 부르겠습니다. 또
ますイエスは渡される夜パンを取り感謝を捧げてのちそれを裂きこう言われました。これはあなた方のための私の体です。私を覚えてこれを行いなさい。 예수께서 잡시던 밤에 떡을 가지사 축사하시고 데어 가라사대 이것은 너희를 위하는 내 몸이니 이것을 행하여 나를 기념하라 하시고 イエス・キリストが裂かれたその身体によって私たちは再び神の身元に近づくものとされました。今主は私たち一人一人を抱いてくださり、私たちのもとに走り寄ってきてくださり、私たち一人一人を神の息子娘としてくださいました。イエス・キリスト그분의 그 직신 그 몸과 은혜로 말미암아 우리들의 죄가 사함 받고 지금 아버지 곁으로 품으로 우리가 달려갈 수 있는 존재가 되었습니다. 그 은혜를 기억하면서 이 시간 함께 떡을 떼어 드시겠습니다. 방호 사이 때 더모니 대다키마스. それではブドウ酒を分かち合いながらまた賛美を捧げたいと思います。食事の後、杯をも同じようにして言われました。この杯は私の血による新しい契約です。これを飲むたびに私を覚えてこれを行いなさい。ですからあなた方はこのパンを食べ、この杯を飲むたびに主が来られるまで主の死を告げ知らせるのです。식후에 또한 이와 같이 잔을 가지시고 가라사대 이 잔은 내 피로 세운 새 언약이니 이것을 행하여 마실 때마다 나를 기념하라 하셨으니 너희가 이 떡을 먹으며
이 잔을 마실 때마다 주의 죽으심을 오실 때까지 전하는 곳이라.主が流された十字架の血潮によって私たちの罪は完全に許されました。 주님이 흘리신 그 보혈로 인해서 우리의 죄가 완전히 사함받았습니다. 今父なる神と私たちを妨げるものは何一つありません。 지금 아버지께 달려가는 우리를 막을 수 있는 것이 하나도 없습니다. 今私たち一人一人もう一度父なる神の懐に父のその身元に私たちは走っていくものとなり、またその私たちを受け止めてくださる父なる神の御腕の中で神の子として生きるものとなるのです。 지금 우리가 아버지 하나님께 용기를 가지고 달려갈 때 주님은 우리를 안아주시고 살아신다 말씀하시고 우리가 온전히 주님의 사랑하는 아들이 되는 것입니다. 지금도 우리를 기다려주시고 우리를 이미 용서하여 주시고 기다리고 계십니다. 오늘 주님 앞에 고백하는 죄가 있다면 하나님 우리의 죄를 용서해 주시고 우리 안에 있는 어둠과 허물을 없애버리고 새로운 인생과 새로운 믿음으로 우리가 살아갈 수 있도록 인도하여 주시옵소서. 今この時間私たち一人一人がイエス様の十字架の血潮にもう一度より頼み、私たちの中にある罪と汚れと全てのものが取り除かれてもう一度イエス・キリストの身元に歩みゆくものとなることができるように共に祈っていきましょう。 함께 기도하겠습니다. 하나님 아버지 감사합니다. 주님 今あなたの身元に私たちは走っていきます。主よ、また私たち一人一人を覆ってくださり、主よ、完全に私たちの罪を覆い隠し、そしてあなたの愛を持って抱いてくださるその恵みに感謝します。 주님의 보혈로 인해서 온전히 우리를 덮어주시고 새롭게 해주시는 그 은혜에 감사를 드립니다. 지금 아버지 앞에 달려가는 우리를 막을 수 있는 것이 하나도 없습니다. 주님, 지금 하나님 앞에 나아간 우리 한 사람 한 사람 받아주시고 우리를 새롭게 하여 주시옵소서. 역사하여 주시옵소서. 이마 私たち一人一人を新しくし、主はあなたの恵みの中に生きるものとしてください。主の血潮によって生きるものとしてくださる恵みに感謝します。主の皆によってお祈りします。 주님의 이름으로 기도드립니다. 아멘. 주님의 보혈입니다. 주의 지시오です. それでは共に立ち上がり賛美を捧げましょう。 함께 봉헌 찬양 드리도록 하겠습니다. 아이스를
天の父なる神様、今日私たち一人一人があなたの前に捧げたこの礼拝を通して栄光を受け取ってくださり、そしてまた私たち一人一人が父なる神にどれほど愛されたものであるのか、その愛を知って主の身元に常に歩みゆく信仰を持って生きるものとしてくださったことを感謝いたします。今日も一人一人が主から受けた恵みの一部を主の御前にお捧げいたします。主をどうぞ神の御国の御用のために豊かに用いてくださり、それぞれの家庭を職場を祝福してくださるようにお願いいたします。仰ぎ恋願わくば、主イエスキリストの恵み、父なる神の愛、聖霊の親しき交わりが父なる神に走っていって、主のその身腕の中で常に喜びと感謝を持って生きる八千代塗り教会神道一同と、また SNS 共同体御塗り教会、また韓国日本の教会の上に今よりとこしえにありますように。アーメン。主は今生きておられる、我がうちにおられる、すべては御手にあり、明日も生きよう主がおられる。主に感謝の拍手をお捧げいただきます。お座りください。アンジャジュ師匠、私の方で短く案内しますけど、今日はこれからですね、残られる方、少しそうめんを準備しています。そしてこれから準備に入りますけども、2時からですね、コリアンフェスに入りますので、それまでおられる方も食べるものがありますので、覚えてくださればと思います。それと今日ですね、共に集まりましたので